그냥 빠르게 수습했어요. 네, 그 다음에 이제 바로 저그가 쓸만한 게 분단 숙주밖에 없더라고요. 그래서 분단 숙주를 보여드려야겠다 생각해서 오늘은 좀 보여드리는 게임을 좀 했어요. 네. 레더에서 쓰셔도 승률이 좀 나올 것 같아요. 자, 오늘 그래도 이렇게 많은 팬들이 끝까지 경기를 이제 관람하시고 하셨는데 오늘 그 마지막으로 그 팬분들에게 한 말씀 부탁드리겠습니다. 오늘 좀 이벤트 때 진지하게 했던 것 같은데 앞으로 만약에 이벤트가 있으면 좀 더 재밌게 해보겠고요. 이번에 지스타 관객 구경거리도 많고 하니까 재밌게들 보다가 가셨으면 좋겠어요. 자, 우리 그 조성수 선수, 비록 패배하긴 했습니다만, 그래도 그 이벤트에 걸맞는 여러 가지 전략들, 신개념 전략들, 굉장히 준비를 많이 했어요. 즉흥으로 했는데 생각보다 좀 잘 된 것 같아요. 즉흥적으로 하신 거예요? 대단하죠? 자, 오늘 그 이벤트 매치로 비록 패배를 했는데, 어쨌든 그 즐거움을 선사해 주셨기 때문에, 팬들에게 마지막으로 한 말씀 부탁드리겠습니다. 이렇게 많이 와주셔서 감사하고 운동 잘 하시나 하셨습니다. 아니 이렇게 얘기하면 뭐 이제 조성 선수가 그냥 즉흥적으로 해서 진 것 같잖아요. 그러니까 김민철 선수 마지막 5경기 그 몰래 부화장 즉흥적이었죠. 네, 4경기. 사실 그때 두 분이 일벌레가 계속 때리고 있었는데 돈이 300원이 있더라고요. 다 지어봤어요. 그냥 지었어요. 네, 저희도 그냥 지었어요. 알겠습니다. 자, 오늘 이 두 선수와 함께한 경기 재밌으셨죠? 네. 자, 저희가 선물 또 드리도록 하겠습니다. 네. 자, 잠시만요. 그리고 내일도 경기 있는 거 아시죠? 네, 이재동 선수와 정종현 선수 네, 경기가 내일 있으니까 내일도 많이 와주시면 선물도 많이 준비해 놓겠습니다. 혹시 이거 하나, 혹시 이 사과 폰 쓰시는 분? 사과 폰 5번째 거. 5번째 거 맞아요? 자, 네, 5번째 건데. 예, 뒤에 분은 드릴게요. 자, 지금 김민철 선수 그냥 주시면 될 것 같아요. 그냥 아무나 던지면 될 것 같습니다. 자, 던져주세요. 조심하시고요. 자, 조성 선수. 자, 오늘 그 지스타 이제 첫째 날이잖아요. 내일도 이제 또 경기가 준비되어 있기 때문에 내일 오셔서 함께 관람하셔도 되고 또 이렇게 그 블리자드 부스에서 히어로즈 하스톤 함께 디아블로까지 함께 즐기시면 될 것 같습니다. 오늘 함께 해주셔서 감사하고요. 저희는 또 내일 여러분들 또 찾아뵙도록 하겠습니다.